The Meitei Manipuri community in the Cachar district protested against the brutal killing of 6 innocent women and children, allegedly by Kuki Mar militants, and drew the attention of the central government for justice. The protesters gathered at the statue of Khudiram Bose in Silcha on Sunday to hold a candlelight vigil and prayed for the eternal peace for the souls of the deceased. Strongly condemning the incident, they demanded justice for these brutal killings and said that the people living in the border areas are currently living in fear because of the devastation caused by Kuki and Ma militants. They also say that they would not dispose the body until suitable justice is meted out to them. Justice! We want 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 justice! বিগত 11 নভেম্বর গিরিবামের বেগরাতে যে 6 জন 3 জন মহিলা এবং 3 জন শিশুকে কুকি মার টেররিস্টে যে নির্মমভাবে হত্যা করা হয়েছে তার বিরুদ্ধে আমরা সবাই এখানে একত্রিত হয়ে তাদের আত্মার সদ্গতি কামনা করে আজকের এই আমরা মোমবাতির এটা আমরা জ্বালিয়ে আমরা তাদের আত্মার সদ্গতি কামনা করি। এখানে আপনারা জানেন যে আন্তর্জাতিক আইনের ধারা যে কোনো যুদ্ধক্ষেত্রে নারীদের উপর কোনো অত্যাচার করা যায় না, সেটা আন্তর্জাতিক শিশুদের উপর কোনো নির্যাতন চলে না। কিন্তু কুকি মার টেররিস্টরা যেভাবে নির্মমভাবে আমাদের শিশু মহিলাদেরকে দর্শন করে রোদ দিয়ে মেরে যে বরাক রিভারের মধ্যে যে ফেলে দিয়েছে, এটা কিন্তু নির্মম হত্যাকাণ্ড এবং এটা মানবতা বিরোধী, হিউম্যান রাইটসের এগেইনস্টে ওরা কাজ করছে। এর জন্য আমরা ভারত সরকার এবং মণিপুর সরকার এবং সংশ্লিষ্ট কর্তৃপক্ষের কাছে এটার ন্যায় বিচার চাই। যতক্ষণ না আমরা জাস্টিস না পাই ততক্ষণ আমরা গণতান্ত্রিকভাবে আমাদের আন্দোলন চালিয়ে যাব। আমরা জাস্টিস পাই যারা হত্যা করছে নির্মমভাবে তাদেরকে যথোচিত শাস্তি না দেওয়া পর্যন্ত আমরা এই মৃতদেহ আমরা নিতে পারবো না। क्योंकि जो मार टेररिस्ट ने हम लोग का सिविलियन जिसमें 3 बच्चे और 3 महिलाएं और 3 बच्चे शामिल है, जिस तरीके से अबडक्ट किया और ब्रूटली जिन्हें जिसको मार दिया वो लोग ने, और जिस तरीके से उन लोगों ने बराक रिवर में वो लोग को वो किया, हम लोग पूरी तरीके से उसको कंडेम करते हैं। ऊपर से हम लोग इंडिया गवर्नमेंट और मणिपुर गवर्नमेंट को अभी तक मेनली इंडिया गवर्नमेंट में इतना बड़ा वो क्राइम हुआ, फिर भी इंडिया गवर्नमेंट अभी भी साइलेंट है। इंडिया गवर्नमेंट के थ्रू से एक भी स्टेटमेंट नहीं निकला है, प्लस स्ट्रॉन्ग एक्शन नहीं आया है। तो इंडिया गवर्नमेंट और मणिपुर गवर्नमेंट हम लोग की तरफ से बहुत अनसेटिस्फाई है वो लोग के एक्शन में और वो लोग एक्शन को, तो हम लोग की तरफ से कंडेम करते हैं।